신발은 잠깐 빼겠습니다. 머리 한번 넘겨주시고. 발 안 들어오나? 어떤 거요? 발이. 자, 이렇게 살짝. 이렇게 하면 돼요? 맞아요. 고개 한번 숙이시고. 아, 목걸이 안 뺐네. 고개 반대쪽으로 넘깁시다. 머리카락 반대로 한번 넘깁시다. 네. 목걸이 빼야지, 이거. 좀 이따가 뺍시다. 고개 한번 숙이시고. 이렇게 저한테 기대세요. 편하게 흉추 세우시고 목에 힘만 쭉 빼세요. 흉추 조금만 더 세우고 저한테 기대세요. 돼요. 이렇게요? 편하게 살짝. 됐어요. 살짝 일어납시다. 다리 옆쪽으로 빼고 앉으시고. 목걸이 안 빼고 그냥 할게요. 아, 네. 뒤로 조금 더 올라오시고 최대한 많이 올라올 수 있으면 좋아요. 조금만 더. 됐어. 제가 할게요. 고개 한번 숙입시다. 조금만 더 숙입시다.